ตอนนี้ก็มาเบิ่งสวนพ่อใหญ่ลือ เพิ่นเฮ็ดสวนดอกหมอกดอกไม้ ปลูกหมากพอกหมากพริก อยู่ในวัด มาถ่ายเอาผักนำสิ สวนผักสวนหญ้า สวนผักสวนหญ้า เพิ่นจะปลูกไว้อยู่ในวัดในวา อยู่หน้าโรงครัว แม่ลือคน ของอยาก ของกินของใช้ เพิ่นจะปลูกไว้นำสวนนี่ครับ กุ้งกำลังเกิด เดี๋ยวซ้ำไหน นี่ดอกไม้เพิ่นก็ปลูกไว้งาม กระถางดอกไม้ก็มี กระถางหมากพริก ผักบัวผักหยัง นะ ผักปี้บัวผักหอมครับพี่น้อง นี่เพิ่นเป็นทายกวัด เพิ่นสิมาตื่นแต่เช้า นี่แหละครับ เบิ่งอันนี้ ตัวจริงเสียงจริง สายบุญเฮาครับพี่น้อง พ่อใหญ่ลือ ในวัดในวานี่เพิ่นสิเฮ็ดประดับประดาไว้เบิด ตัวใดสิจัดหม่องใดหม่องใด เพิ่นเป็นคนจัดสวนให้ครับพี่น้อง เนี่ยอยู่ข้างโรงครัว เพิ่นจะมาทุกเช้าทุกเช้า เพื่อมาดูแลต้นไม้ต้นตอก พวกผักหญ้าจะมารดน้ำ นี่ครับผม ตัวจริงเสียงจริง คนสายบุญ พ่อลือ